వెల్కమ్ టు టీనా వరల్డ్. అండ్ మార్నింగ్ మనం అయితే కొన్ని ఎక్సర్సైజ్లు అయితే చేస్తాం. సో మన వాకింగ్ స్పాట్లో ఒక చెట్టు అయితే ఉంది, అది గులాబ్ జామ్ చెట్టు అంట. నేను ఫస్ట్ టైం చూశాను చాలాసార్లు, కానీ గుర్తులేదు దాన్ని గులాబ్ జామ్ అంటారు అనేసి. సో ఇది గులాబ్ జామ్ చెట్టు అంట, ఒకసారి చూపిస్తాను రండి. దాని పళ్ళు అయితే తిందాము, చూద్దాము ఎలా ఉంటుంది టేస్ట్ అయితే మీకు ఈ వీడియోలో చూపిస్తా. కమాన్ గాయ్స్. ఇదే ఫ్రెండ్స్, మీరు ఇప్పుడు చూస్తున్నారు కదా, ఇది గులాబ్ జామ్ చెట్టు అంట. ప్రస్తుతానికైతే నేను చూస్తున్నాను, ఇది తినాలనుకుంటున్నాను. దీని టేస్ట్ ఎలా ఉంటుంది అనేది. గైస్ మీరు చూడొచ్చు, ఇక్కడ పళ్ళు అయితే మనం కొన్ని తీసుకున్నాము. సో టేస్ట్ ఎలా ఉంటుంది అనేది ఇప్పుడు నేను చూపిస్తాను. నా ఎక్స్ప్రెషన్లో మీరు చూడొచ్చు దీని టేస్ట్ ఎంత అని. ఆడైతే తీసేద్దాం. వావ్, కాడ కూడా టేస్ట్గా ఉంది. అబ్బబ్బబ్బా, ఎంత టేస్ట్ ఉందంట్రా. ఇంతవరకు ఇవి తింటారని నాకైతే తెలియదు, అక్కడక్కడ చూసుంటాను, కానీ ప్రస్తుతం తింటున్నాను. ఐ థింక్ ఇట్స్ ఎలా ఉందంటే టేస్టీగా అయితే ఉంది. సమ్ హెల్దీ ఫుడ్ అనుకుని నేనైతే థింక్ చేస్తున్నాను. మీకు కనుక ఈ పండుగ గురించి తెలిస్తే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. ఓకే, థ్యాంక్ యూ ఫర్ వాచింగ్ టీనా వరల్డ్. ఇలాంటి మరిన్ని వీడియోల కోసం మన ఛానల్ ఇప్పుడే సబ్స్క్రైబ్ చేసుకొని గంట కొట్టండి.